오늘 소개드릴 툴은 SOG사의 맥V 툴입니다. SOG는 원래 그 맥V SOG라는 특수부대에서 이름을 따왔고, 그 부대의 심볼이 바로 베레모를 쓴 해골 마크였는데, 그걸 모티브로 제작된 키체인 멀티툴입니다. 해골을 모티브로 한 기능 설계를 잘해준 것 같네요. 저는 디자인이 너무 마음에 들어서 샀습니다. 우선 육각 렌치가 사이즈별로 있고요. 하나, 둘, 셋, 넷. 이 턱 부분은 막혀 있는데 비트 드라이버를 꽂아서 사용할 수 있다고 합니다. 왼쪽에는 작은 일자 드라이버, 그리고 오른쪽은 십자 드라이버. 좀 뭉툭하긴 한데 사용하는 데는 지장 없고요. 그리고 베레모 큰 부분에 일자 드라이버, 이 부분이죠. 그리고 벌려진 이 부분은 병따개로 사용 가능합니다. 이 부분. 모자 왼쪽 부분에 박스 오픈할 때 쓰는 커터가 있는데, 이 부분이 잘 잘리기도 하고, 안전장치는 따로 없지만 뭐 손가락이나 다른 게 껴서 베일 염려가 없어요. 오른쪽은 카바이드 재질의 샤프너가 달려있는데, 이 기능도 구매하는데 큰 몫을 했습니다. 샤프닝이 좀 거칠지만 급할 때 유용하게 사용할 수 있더라고요. 이 루녹스에서 나온 사우리어 멀티툴이 나이프가 좀 뭉툭했는데, 이걸로 갈아보니까 좀 거칠지만 샤프닝이 되긴 되더라고요. 잘 잘립니다. 마지막으로 하단에 못을 뺄 수 있는 이 홈이 있고요. 이게 전체적으로 페인트통 같이 뭐 빠루의 역할을 하는 그 기능으로 사용할 수 있습니다. 저는 배송료 포함 2만원 조금 넘게 구매했는데요. 이 작은 녀석의 기능이 12가지가 됩니다. 윙맨이나 사이드킥이 14, 15가지 정도인데, 물론 그런 멀티툴에 비해선 툴 성격이 좀 다르긴 하지만 일상생활에서 훨씬 유용하게 사용할 수 있는 툴입니다. 검정색 해골 디자인이 풍기는 포스, 저는 좀 만족하고요. 자주 사용할 수 있는 기능들이 있고, 다른 키체인 툴과는 다르게 꺼낼 필요 없이 이제 바로 사용할 수 있다는 점이 굉장히 마음에 듭니다. 소개는 여기까지고요. 이상으로 리뷰를 마치겠습니다. 시청해주셔서 감사합니다.